ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަންނަވަންވީ އެކަލާނގެއީ ދީލަތިވަންތަވެރި ފަރާތެއް. އެހެން އެކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑު މި ޖެހެނީ އެކަލާނގެ މި ރުއްސަވާ ވޮޑިގެންވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން މި ޖެހެނީ. އެކަލާނގެ އަޅުކަން ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެން އެކަލާނގެ ދަންނަވަން މި ޖެހެނީ. އެހެން ދެންނެވުމުގެ ތެރޭގަ ވައްތަރެއް އެއީ އަޅުގަނޑުމެން ކުރާ އަޅުކަންތައް. އެއީ އަޅުގަނޑުމެން ދުޢާ ކުރުން ކަމުގަ ވީ ނަމަވެސް، ސީދާ ކަމަކަށް އެދި ދެންނެވުން ކަމުގަ ވީ ނަމަވެސް، ނުވަތަ އަޅުގަނޑުމެން މި އަޅުކަމުގެ ގޮތުން މި ކުރާ އެންމެހާ ކަންތައްތައް ކަމުގަ ވީ ނަމަވެސް، މިސާލަކަށް ނަމާދު ކަމުގަ ވީ ނަމަވެސް، ރޯދަ ކަމުގަ ވީ ނަމަވެސް، އެ ކޮންމެ ކަމަކީ އެއީ އަޅުގަނޑުމެން އެދޭ އެދުންތަކެއް. އެއީ އަޅުގަނޑުމެންގެ ސާހިބުވަންތަ އިލާހު ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ކާމިޔާބާ އަނެއް ފަލާޙު ދެއްވުމަށް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަލާނގެ އަޅުކަން ކުރަން ޖެހެނީ. އަދި އަޅުގަނޑުމެންނަކީ އެކަލާނގެ އަޅުތަކުން، އަޅުގަނޑުމެންނަށް އެ އަޅުވެތިކަމަކުން އަޅުގަނޑުމެންނަކަށް ދުރެއް ނުވެވޭނެ. އަޅުގަނޑު ކިތައް ވަރަށް މަސައްކަތް އަޅުގަނޑުމެން މި އެކަމަށް އިންކާރު ކުރި ކަމުގަ ވީނަމަވެސް، އެކަމަކުން އަޅުގަނޑުމެންނަކަށް ދުރެއް ނުވެވޭނެ. އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ އަޅުން. އަޅުގަނޑުމެންނަކީ އެކަން ގަބޫލު ކުރިޔަސް އަދި ނުކުރިޔަސް، އެކަން ގަބޫލު ކޮށްގެން އެކަލާނގެ އަންގަވާފާ ގޮތަށް އުޅޭ ބަޔަކަށް ފަލާޙާ ކާމިޔާބު އެކަލާނގެ ދެއްވަވާ. އަދި އެފަދައިން އެކަމަށް އިންކާރުކޮށް، ނުވަތަ ގަބޫލު ކުރި ކަމުގަ ވީނަމަވެސް، އެކަލާނގެ އަޅުކަން ނުކޮށްފި ކަމުގަ ވަނީނަމަ، އެކަމުގެ ޢުޤޫބާތްވެސް އެކަލާނގެ ދެއްވަވާ.